그냥... 왜 그런지는 모르겠지만 그 카엔도라는 곡이 있는데 이것도 프린크 오신 노래인데요 이 카엔도가 좀 영어도 섞인 그리고 또 I think it's 그 스파니쉬 섞인 스파니쉬 섞인 노래 노래인데 이 스파니쉬가 뭔가 멜로디가 좋아서 그런지 모르겠는데 스파니쉬가 되게 좀 멋있게 나온 것 같아가지고 I tried copying it but I couldn't It's hard though It says... Like if I can deal with my feelings then why am I falling like I think that's what your translation is but yeah 좀 이거 안 그래도 오늘 아침부터 아침부터 이 스페인어를 좀 따라해 보려고 했는데 근데 이렇게 공개할 줄은 모양이 되게 약간 이런 느낌도 되게 좋다 여러분... 노래 좋아 와 그냥 이렇게 노래까지 트니까 근데 이게 이제 프랭크 오신도 진짜 약간 역시 프랭크 오신 느낌 새끼는 먼저 새끼는 새끼는 조강 그냥 두번째 바로 끝 끝 끝 끝 끝 끝